తిప్పనమ్మా కొంచెం తిప్పండి. లేదు ఒక నేను వచ్చి నీళ్ళు చల్లినప్పుడు ఇందాక కదిలేడు తర్వాత కదా సార్ నమస్తే సార్ ఉదయం ఒక పేషెంట్ కేవి సుబ్రహ్మణ్యం అనేసి 50 సంవత్సరాల వయసు ఉంటుంది. ఇతను 27వ తేదీ ఈ నెలలో అడ్మిషన్లోకి వచ్చారు. అడ్మిట్ అయిన అప్పుడు ఈయన హిస్టరీ ప్రకారము డయాబెటీస్ ఉన్నింది, బీపీ ఉన్నింది, ఎపిలెప్సీ కన్వెన్షన్స్ కూడా వచ్చేటువంటి. సో దానికి ఆయన ట్రీట్మెంట్ తీసుకుంటూ వస్తూ ఉన్నారు. ఆయన అడ్మిట్ అయిన తర్వాత బ్రెత్లెస్నెస్తో అడ్మిట్ అయ్యారు. తర్వాత లైట్గా ఫీవర్ ఉన్నింది, దగ్గు కూడా ఉన్నింది. సరే అడ్మిట్ చేసుకున్న తర్వాత మనము రొటీన్ ట్రీట్మెంట్ ఇస్తూ ఉన్నాము. ఈ ట్రీట్మెంట్లో భాగంగా మనము ఐవర్మెక్టిన్, అజిత్రోమైసిన్, వైటమిన్స్, డెకట్రాన్, డెరిఫిలిన్ ఇవన్నీ ఇచ్చుకుంటూ ఆక్సిజన్ శాచురేషన్ కూడా 93 వరకు మెయింటైన్ అవుతూ ఉండింది. ఈరోజు 11 గంటల వరకు బాగా ఉన్నాడు. 11 గంటల తర్వాత ఈయన వాష్రూమ్కి పోవాలని వాష్రూమ్కి వెళ్ళారు. వాష్రూమ్కి వెళ్ళి మళ్ళీ రిటర్న్ కూడా వచ్చారు. రిటర్న్ వచ్చేటప్పుడు కరెక్ట్గా తెలియదు, మళ్ళీ ఉన్నట్టుండి పడిపోవడం జరిగింది. పడిపోయినప్పుడు వాళ్ళ సన్ అక్కడే ఉన్నాడు, అదే వార్డులో. ఆయన కూడా పాజిటివ్ కేసు అడ్మిట్ అయినారు. అడ్మిట్ అయిన అతను వెంటనే వాళ్ళ ఫాదర్ని చూసుకోకుండా వెంటనే ఫోన్ చేయడం మొదలుపెట్టారు. ఆ విషయం తెలుసుకునేసి పక్కన ఉన్న ఎంఎన్ఓ అతను అక్కడే ఉన్నారు. ఎంఎన్ఓ పరిగెత్తుకుంటూ వచ్చు ఆయన పట్టుకొని కొంచెం మామూలుగా పొజిషన్లోకి తీసుకొని వచ్చి సిపిఆర్ చేయడం జరిగింది. సిపిఆర్ చేసిన తర్వాత మళ్ళీ దాదాపు 15-20 నిమిషాల వరకు సిపిఆర్ చేసిన తర్వాత ఆయన మళ్ళీ రికవరీ కాలేదు. రికవరీ కాని తర్వాత వెంటనే మళ్ళీ పక్కనే డాక్టర్ గారు ఉన్నారు, డ్యూటీ మెడికల్ ఆఫీసర్ ఉన్నారు, తర్వాత అసిస్టెంట్ ప్రొఫెసర్ ఉన్నారు. వీళ్ళిద్దరు కూడా, తర్వాత ప్రొఫెసర్ సుబ్రహ్మణ్యం గారు కూడా ఉన్నారు. వీళ్ళందరూ తొందరగా వచ్చి పేషెంట్ దగ్గరికి వచ్చి చూసిన తర్వాత డెత్ అయినట్టుగా అనుకుని ఆ తర్వాత ఈసీజీ తీసి కన్ఫర్మేషన్ చేసినారు. ఇదంతా 11కి ఆయన వాష్రూమ్కి పోయారు. 11 నుంచి 11:01 నిమిషంకి ఆయన వెనక్కి రావడం జరిగింది. వచ్చిన వెంటనే కొలాప్స్ అయిన తర్వాత 11:05 ఈసీజీ తీయడం జరిగింది. 11:05 తర్వాత డెత్ డిక్లరేషన్ చేయడం జరిగింది సార్. సో ఇందులో అక్కడ పనిచేసే వాళ్ళు ఎంఎన్ఓ ఉన్నారు, డ్యూటీ డాక్టర్ ఉన్నారు, అసిస్టెంట్ ప్రొఫెసర్ ఉన్నారు, ప్రొఫెసర్ సుబ్రహ్మణ్యం గారు కూడా ఉన్నారు. ఇది 2వ ఫ్లోర్లో జరిగింది సార్. మామూలుగా ఇది జనరల్ వార్డ్ అని అంటారు. ఈ వార్డులో ఇద్దరు, ఫాదరు అండ్ వాళ్ళ సన్ను ఇద్దరు అడ్మిట్ అయినారు. ఇది అయిన తర్వాత మనం అటెండెంట్కి చెప్పడం జరిగింది. వీళ్ళు అటెండెంట్స్లో వాళ్ళ డాక్టర్ ఉన్నారు. తను లోపలికి ఒక 5-6 మందిని తీసుకుని వచ్చేసిన తర్వాత గొడవ చేశారు. మీరు కావాలనే ఈ మరిగా అయిపోయింది కాబట్టి మేము మీద కేసు పెడతాము, మేము ఎంత దూరమైనా పోతాము, మిమ్మల్ని వదిలిపెట్టము అని చెప్పి దుర్భాషలాడినారు. ఈ దుర్భాషలాడేటప్పటికి మా డాక్టర్ గారు నేను తర్వాత నోడల్ ఆఫీసరు ఒక 5 నిమిషాల్లోనే మేము అక్కడ చేరుకోవడం జరిగిన తర్వాత మళ్ళీ పోలీసు డిపార్ట్మెంట్కి కూడా ఇన్ఫార్మ్ చేయడం జరిగింది. అందరూ వచ్చారు, పోలీస్ డిపార్ట్మెంటు అందరూ, మిగతా డాక్టర్లు అందరూ, ఆర్ఎంఓ, సూపరింటెండెంట్, నోడల్ ఆఫీసరు అందరం అక్కడ దగ్గర ఉండే వాళ్ళకి నచ్చ చెప్పిన తర్వాత బాడీని మళ్ళీ అక్కడి నుంచి కిందకి డిస్పోజ్ చేసేసి మార్చరీలో పెట్టడం జరిగింది సార్. ఇదే సార్ విషయం. థ్యాంక్ యూ వెరీ మచ్ సార్.